আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাস থেকে যে ভাই বইন অকল জয়েন অইছইন এবং পরবর্তীতে যারা জয়েন অইবা, সকলরে ধন্যবাদ জানাই। প্রিয় ভিউয়ার্স, আমি শেখ জুয়েল আহমদ, আজকে আছি মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নর শেরপুর বাজারো। ভিউয়ার্স, আপনারা দেখতা পাররা আমার পিছেদি শেরপুরর যে একটা সেতু, সেতু দেখতা পাররা এবং কুশিয়ারা গাঙ্গর যে পানি, আপনারা এগুলা দেখতা পাররা। ভিউয়ার্স, গত কিছুদিন আগে আপনারা দেখছিলা, আমরা একটা লাইভর মাধ্যমে দেখাইছিলাম, ইখানো অনেক পানি ইখানো বাড়ছিল। তো ভিউয়ার্স, এই মুহূর্তে আমি আছি শেরপুরর যে জেটি আছে, এই জেটি থাকি অনেক মানুষ তারা আজমিরগঞ্জ এবং বিভিন্ন জায়গাত তারা ওখান থাকি যে সময় নৌকার চলাচল আছিল, গাড়ির চলাচল খুব কম আছিল, তখন বিভিন্ন মানুষ রাইতকে ও জেটির ওখানোর মাঝে তারা ইয়া থাকতা, ওখান থাকি তারা টিকেটর মাধ্যমে তারা টিকেট কাইট্টা তারা এই নৌকা দিয়া তারা এখান থাকি চলাচল করতা। তো ভিউয়ার্স, আজকে একটা, মানে আমরার গতদিন একটা লাইভ করছিলাম, লাইভো আমরার যে একজন রকি ভাই আছলা, শিল্পী একজন রকি ভাই, তো তাইরে আজকে আমরা আমন্ত্রণ করছি, আমরার ওখানোর মাঝে আনছি। আজকে সিলেটি কিছু মজার মজার গান অইবো, আপনারা সকল মানে লগে থাকবা, গান শুনবা। আর কে কুনান থাকি দেখরা সকলে কমেন্টর মাধ্যমে জানাইবা, এবং আমার সাউন্ড ঠিক আছে নি, ভয়েস ঠিক আছে নি, আপনারা একটু জানাইবা। তো ভিউয়ার্স, এই মুহূর্তে আপনারা দেখতা পাররা শেরপুরর যে জেটি আছে, জেটির ওখানোর মাঝে আমি আছি, ও ফেরিঘাটর ওখানো, এখানো একটা বালুবাহী একটা মানে নৌকা ওদিকে আইরো। তো ভিউয়ার্স, আমরা যে বিষয় লইয়া আজকে আমরা মানে গান আপনারারে হুনাইতাম চেষ্টা করছি, আজকে আমরা সিলেটি মজার মজার গান অকল আমরা আপনারারে হুনাইমু, তো আপনারা শুনবা। তো এই মুহূর্তে আমরার যারে আমন্ত্রণ করছি, আমরার যে রকি ভাই, রকি ভাইরে লইয়া আজকে আমরা সিলেটি গান অকল আমরা হুনমু। সিলেটি গান আমরা শুনমু। আপনারা দেশ বিদেশ থাকি যে যেখান থাকি জয়েন অইছইন, সকলে কমেন্টর মাধ্যমে জানাইবা যে সাউন্ড ঠিক আছে নি, সব কিছু ঠিক আছে নি। এখানো আসলে একটু বৃষ্টির কারণে এখানোর মাঝে একটু আমি দেখতাম পারা অনেক ভাই অকলতে তারা জয়েন কররা, জয়েন করছইন এবং আরক ভাই লেখছইন সাউন্ড ঠিক আছে। তবে আমি এই মুহূর্তে ভিউয়ার্স, এই মুহূর্তে আমি আমরার যে রকি ভাই আছইন, এসটি রকি ভাই, সিঙ্গার রকি ভাই, তো তাইনর গলায়, মানে তাইনর কণ্ঠে কিছু মানে গান আপনারারে হুনাইবা তাইন। তো আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভালা আছইন নি ভাই? জি ভাই, ভালা আছি। আপনে ভালা নি? জি, আলহামদুলিল্লাহ। তো আজকে আপনে কি জাত গান আমরারে হুনাইবা? তো এদিন অনেকে কমেন্ট করছিলা সিলেটি গান হুনবার লাগি, তো আজকে আমি কয়েকটা সিলেটি গান আপনারার লাগি রাখছি। তো আজকে আমি সিলেটি গানই শুনাইবার চেষ্টা করমু। সিলেটি গান কিতা অনো বইয়া হুনাইতায় নি না কুনানো বইয়া হুনাইতায়? আচ্ছা, এখন বইয়াই শুনাই। তো ভিউয়ার্স, আমরা রকি ভাইর কণ্ঠে অখন সিলেটি গান অইবো, আপনারা সকল লগে থাকবা আর গান উপভোগ করবা। আর কে কুনান থাকি মানে দেখরা কমেন্টর মাধ্যমে জানাইবা। আর আপনারার যদি সিলেটি কুনু গান যদি আপনারার চয়েসফুল মানে কুনু গান থাকিয়া থাকে, সিলেটি গান অইতে অইবো, কিন্তু আমরারে রিকোয়েস্ট করবা, কমেন্টর মাধ্যমে জানাইবা। অবশ্যই রকি ভাই চেষ্টা করবা গান গাওয়ার। তো রকি ভাই কুন গানটা গাইবা একটু হুনাইলাইন। আমরা অকল সিলটি, এই গানটা অনেক জনপ্রিয়, তো অনেকে কমেন্ট করছিলা এদিন ও গান হুনার লাগি, তো আজকে আমি ও গান হুনাইমু। ভিউয়ার্স, অইতো নি আমরা অকল সিলটি গান অইতো নি, আপনারা যদি জানাইন কমেন্টর মাধ্যমে তখন অই যিবো। তো আমি অখন গাই। ঠিক আছে, তে আমরা অকল সিলেটি, আমরার রকি ভাই অখন গান গাই আপনারারে হুনাইবা। সুরমা গাঙ্গর ফারো বাড়ি, শাহজালালের উত্তরসূরি, দেশ বিদেশে বেটাগিরি, আমরা হক্কল সিলটি, আমরা হক্কল সিলটি, আমরা হক্কল সিলটি, আমরা হক্কল সিলটি। সুরমা গাঙ্গর ফারো বাড়ি, শাহজালালের উত্তরসূরি, দেশ বিদেশে বেটাগিরি, আমরা হক্কল সিলটি, আমরা হক্কল সিলটি, আমরা হক্কল সিলটি, আমরা হক্কল সিলটি। London, Kuwait, Abu Dhabi, কাতার, কুয়েত, সৌদি যাবি। London, Kuwait, Abu Dhabi, কাতার, কুয়েত, সৌদি যাবি। আমেরিকাত গেলে ভাইরে পাইবায় খালি সিলেটি, পাইবায় খালি সিলেটি। আমরা হক্কল সিলটি, আমরা হক্কল সিলটি। সুরমা গাঙ্গর ফারো বাড়ি, শাহজালালের উত্তরসূরি, দেশ বিদেশে বেটাগিরি। আমরা হক্কল সিলটি, আমরা হক্কল সিলটি, আমরা হক্কল সিলটি, আমরা হক্কল সিলটি। সিলেটেরি কমলার বাগান, খাইলে জুড়ায় অকলের পরাণ। সিলটেরি কমলার বাগান, খাইলে জুড়ায় অকলের পরাণ। সিলেটের চা না খাইলে ভাই দিন কাটে না একদিন, দিন কাটে না একদিন, দিন কাটে না একদিন, দিন কাটে না একদিন। সুরমা গাঙ্গর ফারো বাড়ি, শাহজালালের উত্তরসূরি, দেশ বিদেশে বেটাগিরি। আমরা হক্কল সিলটি, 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 আমরা হক্কল সিলটি। আমরার লগে থাকার লাগি সবাইরে অনেক ধন্যবাদ। রকি ভাই, অনেক ভাইয়ে তারা কমেন্ট কররা, মানে গুড সং, বা অনেক ভাইয়ে অনেক তারার চয়েসফুল গান অকলতরও কমেন্ট কররা, অনেক ভাইয়ে আবার স্টিকারর মাধ্যমে আপনারে করতালি দিয়া তারা স্বাগতম জানাইরা। তো রকি ভাই, মানে এই মুহূর্তে সেদিন, তো এই মুহূর্তে আমরার তো এই মুহূর্তে আমরার রকি ভাইয়ে তাইন আবার আরোকটা মানে গান গাইবা, আমরার সিলেটি গান গাইয়া মানে আপনারা সকলে উনাইবা। তো আপনারা অনেকে কমেন্ট কররা, কমেন্টর গান পরে মানে কমেন্টর গান উনানি অইবো। তো রকি ভাই, আর কোনটা গাইয়া উনাইবা? তখন আমি কবির সাহেব জনপ্রিয় একটা ভাইরাল একটা গান, নাতিন তুমি কাইন্দো না জামাই লন্ডনী, সিলেটি গান অয়, ও গান শুনাইবার চেষ্টা কররাম। নাতিন তুমি কাইন্দো না জামাই লন্ডনী, অইতো নি ভিউয়ার্স? আপনারা কিতা কইন, অইতো নি? তো কও। তো আমি চেষ্টা কররাম যে আমার গানের সাথে যদি রিদিমে কিছু অইতো, তার ভালা অইলো নে মনে করতে। আমি একটা ডুগডুগি আনছি, ভালা করি বাজাইতে পারি না, ভুল ত্রুটি অইলে সবাই ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আরে নাতিন তুমি কাইন্দো না জামাই লন্ডনী, নাতিন তুমি কাইন্দো না জামাই লন্ডনী, বিমান চড়ে যাইতায় তুমি, বিমান চড়ে যাইতায় তুমি, সে যে রঙ্গের রমণী, জামাই লন্ডনী। হে, নাতিন তুমি কাইন্দো না, জামাই লন্ডনী। নাতিন তুমি কাইন্দো না, জামাই লন্ডনী। চিনি পান খাইবা, তারা তারিখ ফালাইবা, আরো কিতা নিতা তারা, তারাও মাতবা। চিনি পান খাইবা, তারা তারিখ ফালাইবা, কিতা কিতা আরো নিতা তারাও মাতবা। কাপড় লইবা মার্কেট করবা, কাপড় লইবা মার্কেট করবা, চুমকি কাপড় জঞ্জনি, জামাই লন্ডনী। হে, নাতিন তুমি কাইন্দো না, জামাই লন্ডনী। দাওয়াত দিবা, আমরা সকল আইবা, খালি আতে কেউ আইতা নায়, কুন্তা তো আনবা। দাওয়াত দিবা, আমরা সকল আইবা, খালি আতে কেউ আইতা নায়, কুন্তা তো আনবা। ঘটক বেটায় সুযোগ পাইবো, ঘটক বেটায় সুযোগ পাইবো, নগদ লইবো মালপানি, জামাই লন্ডনী। হে, নাতিন তুমি কাইন্দো না, জামাই লন্ডনী। নাতিন তুমি কাইন্দো না, জামাই লন্ডনী। বৈরাত আইয়া, আমরা সকল আইয়া, মজায় মজায় খানি খাইবা দামাইল দিয়া। বৈরাত ওই রাতো আইয়া তারা সকল আইয়া, মজায় মজায় খানি খাইবা ধামাইল দিয়া। কবির শাহের শেষের বিয়া, কবির শাহের শেষের বিয়া, বাঁশের পালকি জাননি জামাই লন্ডনি। হে, নাতিন তুমি হাইন্দো না জামাই লন্ডনি। বিমান চড়ে যাইতায় তুমি, বিমান চড়ে যাইতায় তুমি, সে যে রঙ্গের রমণী জামাই লন্ডনি। নাতিন তুমি হাইন্দো না জামাই লন্ডনি। তো একটু কমেন্ট পড়মু আমরা, ভিউয়ার্স যারা আছইন সকলে কষ্ট করি কমেন্ট কররা। তো অনেক ভাই অকলতে তারা কষ্ট করি কমেন্ট কররা। খুব সুন্দর ছিল, অনেকজনে অনেক সুন্দর সুন্দর কমেন্ট কররা। নিজামী আহমদ ভাই লেখছইন নাইস, এরপরে মাসুদ চৌধুরী ভাই লেখছইন ভেরি নাইস। অনেক ভাই অকলতে তারা কমেন্ট কররা। ধন্যবাদ ভাই, আপনারা কষ্ট করি কমেন্ট করার লাগি। আর যদি আমরার যে, মানে, আমরার রকি ভাইর সিলেটি গান যদি আপনারার ভালা লাগিয়া থাকে, অবশ্যই আপনারা শেয়ার দিবা। আর ই যে বর্তমান যেখানো আমি বওয়াত আছি, ইখান ইটা অইছে গিয়া শেরপুর বাজারর যে এই সেতু আছে, সেতুর থাকি একটু দূরই। ইনো একটা জেটি আছে, ই জেটির মাঝে, ই জেটিটা আপনারারে দেখানির চেষ্টা করমু আমি। তো ই জেটির মাঝে অনেক ভাই অকল আছইন, তো তারার লগে একটু আমি মাতিলাইমু। ইনো আছইন আমরার অত্র এলাকার আমরার সেজিম ভাই আছইন, তো সেজিম ভাইর লগে আমি একটু মাতমু। আমার খুব মায়ার মানুষ এবং আমার বন্ধু মানুষ সেজিম ভাই, তাইনও আইছইন। তো আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম, আসসালামু আলাইকুম। আপনার মানে কিলা লাগলো ইনো আইয়া? কিতা কইতাম ভাই, চমৎকার অইছে ভাইর গান, বড় সুন্দর লাগলো। আর খুব মজা পাইরাম আমরা, বুঝছইন নি? সিলেটি গান ভাইর কাছ থাকি আমরা আশা করি আরো হুনতাম, খুব ভালা লাগছে। আপনে পারইন না নি একটা গান গাইতা, খালি ভাইর কাছ থাকি হুনলাইতা? ভাই রে বা, কিতা কইতাম, পারি তো ভাই, শরম করে কিন্তু কইতাম নায়। একটা কইলেও রে বা। না ভাই, ই শরম খান্তা দিও না ভাই, ই শরম খান্তা দিও না। আসলে আমরার সেজিম ভাই তাইন মানে খুব শরমাইরা গান গাইতা, তো তাইন হুনাত আইছইন। তো অনো আছইন আমার প্রিয় ভাই সাইদুর ভাই। তো সাইদুর ভাইর কাছ থাকি একটু জানার চেষ্টা করমু, ইখানো যেন বইছইন, তাইনর কতটুকু ভালা লাগে। আসলে খুব সুন্দর পরিবেশ, খুব ভালা লাগের আসলে। বিকালবেলা নদীর ধারো শেরপুর লঞ্চঘাটো, আর খুব মজার মজার সিলেটি গান অইর ইনোর মাঝে। আসলে আমি আইয়া খুব ভালা লাগের সবরে পাইয়া। তো ধন্যবাদ সাইদুর ভাই, আপনারা আইছইন, গান হুনরা এবং এভরিডে ইখানো আপনারা আইন ফাখানিত কইছইন আপনে। তো আমার আরোকজন ভাই আছইন, আমরার রাজু ভাই, রাজু ভাইর কাছ থাকি একটু জানার চেষ্টা করমু। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনার ভালা লাগের নি ইনো যেন আইছইন? অবশ্যই ভালা লাগের, খুব ভালা লাগের আসলে। এত সুন্দর একটা পরিবেশো আইয়া বইছি আমরা, খুব আনন্দিত পাইরাম। আর বিশেষ করি সিলেটি গান আজকে অর, খুব মজাই লাগের। মজা লাগের তে খাইলাও না কেনে? খানির জিনিস অইলে তো খাইলাম না রে ভাই। আপনারা সিলেট to London channel আসলে খুব ভালা ভালা প্রোগ্রাম আমরারে দেখাইতা পারইন, ইটার লাগি আমরা আপনারে অনেক ধন্যবাদ জানাই। ধন্যবাদ। তো আরোকজন আছইন আমরার এই, আমরার সেজেল চাচা, তাইনও আইছইন ইখানো বেড়ানিত, তাইনও গান হুনরা, তারার ভালা লাগে। তো তাইনর কাছ থাকি জানার চেষ্টা করমু, ইখানো যেন আইন, তাইনর কতটুকু ভালা লাগে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমার খুব ভালা লাগের। আর এইখানে সামনে আমরার একটা স্কুল আছে, আমি স্কুলো আইলে ওই জায়গায় যাইতাম, ওই জায়গাটা খুব ভালা। আর স্কুলো 1:30টা ছুটি দিত, 1:30টা ছুটির পরে এই জায়গায় যাইতাম, ওই জায়গাটা খুব ভালা। আর আমার ছোটো ভাই একজনে গান গাইছইন, অনেক সুন্দর গান। আর আমার ভাতিজারে অনেক অনেক ধন্যবাদ জুয়েল শেখরে, ও এই সুন্দর একটা গান পরিবেশ করার জন্য। তো ধন্যবাদ সেজেল চাচা আপনারে। আসলে ইখানো স্কুলো আমরার শেরপুর যে একটা আজাদ বখত স্কুল আছে ভিউয়ার্স, ই স্কুলর, school and college, ইখানো যারা স্টুডেন্ট অকল আছইন দেশ এবং প্রবাসো অনেক ভাই বইন অকল আছইন, তারা কিন্তু অউ স্কুলো তারা লেখাপড়া করছইন। অউ আমি স্কুলটা একটু জুম করি আপনারারে দেখাই। অউ স্কুলো কিন্তু তারা লেখাপড়া করছইন, স্কুল এন্ড কলেজো অনেক ভাই বইন অকল প্রবাসো তারা আছইন। তো তারা ই যে জেটি আমি যেখানো আইয়া বওয়াত, ইনো অবশ্যই অখন লঞ্চ নাই অখন ইখানো। তবে ইখানোর মাঝে স্কুলর স্টুডেন্ট যারা আছইন, তারা অনেক সময় আইয়া যখন স্কুলো আইতা, স্কুল টাইমে যখন হাফ টাইম অইতো, ওখানোর পাশে একটা মানে হোটেল আছে, হোটেলর ওখান থাকি তারা মানে খাওয়া দাওয়া করতা বা ওখানো তারা আইয়া প্রায় সময় বইয়া আড্ডা দিতা। এমনকি শেরপুরর অনেক মানুষ অকল তারা যে সময় বেশি গরম দেয়, তখন তারা ইখানোর মাঝে আইয়া তারা আড্ডা দেইন। তবে ভিউয়ার্স, ইখানো আমরার মানে যারা আমরার চ্যানেল জয়েন অইছইন, সবাইকে আমার সালাম। মোহাম্মদ নাসির ভাই সকলরে সালাম দিছইন, ওয়ালাইকুম আসসালাম। তো ভিউয়ার্স, হাছন রাজার একটা গান শোনার জন্য আরক ভাইয়ে রিকোয়েস্ট কররা। তো সিলেটি আপনারার গান অইতো নি, আপনারা একটু কমেন্টর মাধ্যমে জানাইবা। আপনারা যদি কইন, আমরার রকি ভাই প্রস্তুত আছইন তাইন গান গাওয়ার লাগি, তাইন মানে সকলরে গান গাইয়া তাইন হুনাইবা। আপনারার মানে সিলেটি গানর রিকোয়েস্ট করুকা, খালি সিলেটি গান আজকে অইবো। তবে আমি কিছু কমেন্টর মাধ্যমে দেখমু। তবে এমডি জয়নাল ভাই লেখছইন, "ঝিলমিল ঝিলমিল করে", অউ গান হুনতা। ধন্যবাদ জয়নাল ভাই, ই গান ইটা আমরা, মানে ইটা আমরার ভাইয়ে হুনাইবার চেষ্টা করবা। আরো দেখি আমরার ভাই অকলর কমেন্ট পড়িলাই। আরো ভাই লেখছইন, "তাওয়ার মাঝে লাড়া দিতা।" ভাই, তাওয়ার মাঝে লাড়া না দিলে কিতা অইযিবো? জ্বলি যাইবো। এরপরে মোহাম্মদ শামসুল ইসলাম ভাই লেখছইন, "আমরা লামাকাজি থাকি দেখরাম।" ধন্যবাদ ভাই। আব্দুল করিমর গানর লাগি অনেক ভাই রিকোয়েস্ট কররা, অনেক ভাই অকলতে জামাই লন্ডনী গানটা সেই রকম, তবে আরো সেই রকম গান অকল আমরার রকি ভাইয়ে জানইন। তো ভিউয়ার্স, আপনারা সকল লগে থাকবা, আমরার রকি ভাইয়ে আপনারারে গান হুনাইবা। তবে এই যে শেরপুরর যে ব্রিজ আমি আপনারারে দেখাইরাম, আসলে ই ব্রিজ অওয়ার আগে কিন্তু ভিউয়ার্স, ই ব্রিজ অওয়ার আগে ই যে আমরার এলাকার মানুষ, তারা কিন্তু ইখানো ফেরি দিয়া তারা চলাচল করতা, ফেরি দিয়া তারা চলাচল করতা। তারা ফেরি দিয়া চলাচল করতা। ই এলাকার স্কুলর অনেক স্টুডেন্ট, অনেক ভাই বইন অকল তারা ফেরি দিয়া তারা চলাচল করতা। ভিউয়ার্স, আমরা এই প্লেস একটু পরিবর্তন করছি, এই আমরার ব্রিজটাও একটু দেখা অইগেলো, আর হালকা একটু গান অইগেলো। আর অনেকে, অনেক ভাই অকলতে তারা রিকোয়েস্ট করছইন, অবশ্যই আমরা চেষ্টা করমু রিকোয়েস্টর গান গাওয়ার। ঝিলমিল ঝিলমিল করে। তো আমরার এক ভিউয়ার্স ভাইয়ে তাইন কমেন্ট করছইন, "ঝিলমিল ঝিলমিল করে", অউ গানটা মানে আমরার রকি ভাইয়ে গাইতা। তবে রকি ভাইর গেছ থাকি আমরা অউ গানটা হুনার চেষ্টা করমু। ভাই, ই গান পারইন নি আপনে? জি ভাই, পারি। ই গান আমার খুব প্রিয় একটা গান, আমার উস্তাদ বাউল আব্দুল করিমের গান ইটা। তো হুনাইলেও, আমরার এক ভাইয়ে অপেক্ষা কররা গান হুনতা। আচ্ছা, ওকে তো শুনাইলাম, গানের ভাষায় ভুল ত্রুটি অইলে আমারে ক্ষমা কইরা দিও। ওরে চন্দ্র সূর্য বান্ধা আছে নায়েরি আগায়। চন্দ্র সূর্য বান্ধা আছে নায়েরি আগায়। ওরে দূরবীনে দেখিয়া পথ মাঝি মাল্লায় বায়। কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। হে! কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। চন্দ্র সূর্য বান্ধা আছে নায়েরি আগায়। চন্দ্র সূর্য বান্ধা আছে নায়েরি আগায়। দূরবীনে দেখিয়া পথ মাঝি মাল্লায় বায়। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। রং বেরঙের কত নৌকা ভবের তলায়। রং বেরঙের কত নৌকা ভবের তলায়। আবার রং বেরঙের সারি গাইয়া ভাটি বাইয়া যায়। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী কি নাম? বাউল আব্দুল করিম বলে বুঝে উঠা দায়। উস্তাদ আব্দুল করিম বলে বুঝে উঠা দায়। ওরে কোথা হইতে আসে নৌকা, কোথায় চইলা যায়? ওরে কোথা হইতে আসে নৌকা, কোথায় চইলা যায়? ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়? ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাও। ধন্যবাদ সবাইরে। ধন্যবাদ রকি ভাই। আসলে এত রিকোয়েস্ট আর কমেন্টর মাধ্যমে আমরা রকি ভাইয়ে গান গেয়ে হুনাইতা। তো ভিউয়ার্স, আপনারার চয়েসফুল কুনু গানর রিকোয়েস্ট থাকলে আপনারা কমেন্ট কইরা অবশ্যই জানাইবা। আর অনেক ভাইও জানাইরা। আর রিকোয়েস্টর গানও অইছে এখন, রিকোয়েস্টর গানও অইছে এখন। তবে ভিউয়ার্স, আপনারা দেখতা পাররা আমরার যে বাংলাদেশর যে কুশিয়ারা নদী আছে, শেরপুর বাজারর যে জেটি আছে, ওখানর মধ্যে আমি আছি। তবে ভিউয়ার্স, আমি আগে কইছলাম যে ইখান থাকি অনেক স্টুডেন্ট অকল, তারা যখন ই ব্রিজটা আছিল না, তারা ও ব্রিজটা যখন আছিল না, তখন তারার এমদিবায় ফেরি আছিল। অনেক আগর কথা কইরাম, অনেক আগর স্টোরি। ইখানো ফেরি আছিল, তবে ওখান থাকি তারা উঠিয়া নৌকা দিয়া তারা মানে যাইতা, আবার ফেরিও তারা গাড়ি লইয়া পারাপার অইতা, মানে ওপারর মানুষ ওপারে, ওপারর মানুষ ওপারে। তখন মানুষ খুব কষ্ট করি তারা চলাচল করছইন। আসলে ওপারর মানুষ ওপারে আওয়া এক ধরনর যেমন একটা মানে অনেক দূর মনো করতা মানষে যে আমি অনেক দূর যাইরাম গি। ও নদীটার কারণে যখন ব্রিজ আছিল না ভিউয়ার্স, অখন ব্রিজ অওয়ায় মানে ইটা সেকেন্ড লাগে না যাইতে, ইটা পুরাগে মানুষ যাইন আবার পুরাগে আইন। তো ভিউয়ার্স, অনেক ভাই অকলতে কমেন্ট কররা, তবে আমি তারার কমেন্ট পড়মু, পড়িয়া অবশ্যই তারার রিকোয়েস্টর মানে যে গানগুলা আছে, আমি ওগুলা আমরা রকি ভাইরে আমরা কইমু যে ওগুলা গান মানে গাওয়ার, যদি মানে তাইনর জানা থাকে। তাওয়ার মাঝে লারা দে, আরক ভাইয়ে কইছইন, তাওয়ার মাঝে বুলে লারা দিতায়। আসলে আমরা অকল সিলেটি শুনতাম, ই গানটা রকি ভাইয়ে প্রথমউ, আমরা অকল সিলেটি যে গান, ইটা রকি ভাইয়ে প্রথমউ মানে আমরারে হুনাইলিছইন ভিউয়ার্স। আর অসাধারণ, ধন্যবাদ। অনো আমার ফুলবাবু ভাইয়ে লেখছইন অসাধারণ। আবার আনোয়ার হোসেন ভাইয়ে খালি স্টিকার দেরা, এমডি জয়নাল ভাইয়ে লেখছইন আমার বাড়ি সিলেট, সবাইকে ধন্যবাদ। আরক ভাইয়ে লেখছইন, আমজাদ হোসেন ভাইয়ে লেখছইন, "Wow, so lovely song, very good, thank you." Amjad হোসেন ভাইয়া, আপনারে ধন্যবাদ, আপনে কষ্ট করি কমেন্ট করার লাগি। যদি আমরার ইগুলা মানে আপনারার ভালা লাগিয়া থাকে, অবশ্যই শেয়ার করবা। আর জুনেদ আহমদ ভাইয়ে লেখছইন, "ওয়াও।" আর অনেক ভাইয়ে অনেক গানর রিকোয়েস্টও কররা, ধন্যবাদ। রিকোয়েস্টর গান গাওয়া অইবো। আমি একটু কমেন্ট পড়িলে, সৈয়দ আশফাকুর রহমান ভাইয়ে লেখছইন, "ক্যামেরা জুম করো।" তো ক্যামেরা জুম কইরা আমি একটু দেখাইলাই, আমরার আশফাকুর ভাইয়ে দেখতা চাইরা, আমরার শেরপুরর যে ব্রিজর যে কিতা আছে ওগুলা। আর ক্যামেরা জুম অবশ্যই অইবো, যখন গানর যে সময় আমরা যাইমু, তখন ক্যামেরা জুম। আপনারা দেখতা পাররা ব্রিজ দিয়া একটা ট্রাক গাড়ি যার, মালবাহী একটা ট্রাক যার। তো ফুরতে অইলাম সারা, সালামের গান, request my bro. আসলে এত কমেন্ট আর আমি মানে সবগুলার উত্তর দিতাম পাররাম না, আপনারা কেউ দুঃখিত অইবা না ভিউয়ার্স। আর এখন আবার আমরা যাইমুগি গানর, মূলত আপনারা সিলেটি গানর রিকোয়েস্ট করবা, আমরার রকি ভাইয়ে সিলেটি গান গাওয়ার চেষ্টা করবা। তো রকি ভাইয়ে সিলেটি গান গাওয়ার চেষ্টা করবা। রকি ভাই। ভিউয়ার্স, আপনারা সকল লগে থাকউক্কা, আমরার রকি ভাইয়ে অনেক কমেন্ট অকল, ভালো লাগলো, অনেক ভাইয়ে অনেক কমেন্টগুলা করছইন। তারার মানে সুন্দর সুন্দর কমেন্ট অকল ভাই অকলতে লেখরা। আসলে আমি আমরার রকি ভাই, অনেক ভাইর রিকোয়েস্টে রকি ভাই এখন আবার গান গাইবা। তো তো অখন কোন গান গাইবা ভাই? তো আপনারা যারা অ্যাডমিন আছইন, তারা মানে সিলেটি গান বালা পাইন, এইখানো যারা পেজটা আছে, পেজর নামও সিলেট টু লন্ডন, তো আশা করি সকলেই বেশিরভাগ সিলেটি গান বালা পাইন এই পেজও। তো এই দিনও কমেন্টর লাগি সিলেটি বেশি বেশি গানের কমেন্ট আর, তো সিলেটি গান আমি গাইরাম। ওকে, কোনটা গাইবা? তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। ওকে, তোমার বাবায় দিছইন বিয়া লন্ডনি জামাই পাইয়া। ও গান গাইয়া হুনাইবা রকিব ভাই। হয়তো তুমি সংসার করলায় আমায় দোষী বানাইয়া। উফ, দুঃখর গান। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছইন বিয়া লন্ডনি জামাই পাইয়া। হয়তো তুমি সংসার করলায় আমায় দোষী বানাইয়া। হয়তো তুমি সংসার করলায় আমায় দোষী বানাইয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। আরে জামাই আমার ইউরোপ কান্ট্রি, থাকে লন্ডনে। বাংলাদেশে আইলে জামাই মদ গাঁজা টানে। আহায়। জামাই তোমার ইউরোপ কান্ট্রি, থাকে লন্ডনে। বাংলাদেশে আইলে জামাই মদ গাঞ্জা টানে। পরের খাইয়া নোট বানাইছো, এখন মরবায় জ্বলিয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। আরে সাদা কাপড়ে দাগ লাগাইছো তোমার দোষের দায়। সাদা কাপড়ে দাগ লাগাইছো তোমার দোষের দায়। তোমার দোষে তুমি মরছো যৌবনের জ্বালায়। তোমার বাবায় দিছে বিয়া বুড়া জামাই দেখিয়া। তোমার বাবায় দিছে বিয়া বুড়া জামাই দেখিয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। আরে পাগল হুসনরে দেখো প্রেমিক বানাইয়া। ভালোবেসে মালার বদল দিলে গো জ্বালা। এখন আমায় করলায় পাগল দেশ বিদেশে ঘুরাইয়া। এখন আমায় করলায় পাগল দেশ বিদেশে ঘুরাইয়া। তোমার বাবায়, তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। হয়তো তুমি সংসার করলায় আমায় দোষী বানাইয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। ধন্যবাদ সকলরে। ভিউয়ার্স, আর অইতো নি না বারই যিতাম? আপনারা জানাইবা কমেন্টর মাধ্যমে। যদি কইন অইতো, আপনারা রিকোয়েস্টর গান অবশ্যই রকি ভাই হুনাইছইন, হুনাইবা। আর এই আপনারা মানে যদি কইন অইতো, তে আরো অইবো। অবশ্যই লগে থাকবা। আসলে যত সময় যার, পানির যে ঢেউটা আছে ভিউয়ার্স, ই ঢেউটা কিন্তু আস্তে আস্তে বাড়ি যার, বাতাসর লগে লগে ঢেউটা অনেকটা বাড়ি যার। আরো ভাই, আর খুব সুন্দর সুন্দর লোকেশন, খুব সুন্দর, সাথে গানও, মানে ধন্যবাদ ভাই। তো ভিউয়ার্স, আপনারা দেখতা পাররা আমরার শেরপুরর যে কুশিয়ারা গাঙ্গর ইখানর মাঝে যে, ইটা আসলে হোটেল, ইটা একটা রেস্টুরেন্ট। ইখানর মাঝে ওই দেখইন একবারে পানিয়ে ডুবো ডুবো বা মানষর বাড়িত একবারে ও দেখরা আপনারা বাড়ি একটা দেখা যার, বাড়ির একবারে মানে বাড়ির যে মাটি থাকে ফারর মাঝে, মাটি উঠি গেছেগি, গাঙ্গো সবতা ভাঙ্গিয়া পড়ি গেছে। অনেক, এক ভাই লেখছইন, দেলার চিনি যারা। অনেক ভাই অনেক সুন্দর সুন্দর কমেন্ট অকল কররা, ধন্যবাদ ভাই। আর আপনারার রিকোয়েস্টে যদি কোনো গান থাকে আমরারে জানাইবা, অবশ্যই আমরা গাইবা। তবে আসসালামু আলাইকুম। আতিকুর রহমান আলী। সুরমা নদীর তীরে গানটা আমরার মোহাম্মদ আতিক ভাই একটা গান হুনতা চাইরা, সুরমা নদীর তীরো। আচ্ছা, ঠিক আছে, আপনারা রিকোয়েস্ট করছইন, রকি ভাই গান গাইছইন। রকি ভাই চাইরা তাইনর রিকোয়েস্টে একটা গান তাইন হুনতা, তাইনর রিকোয়েস্টে। তবে আরও একটা গান আপনারারে আমরা হুনাইমু, হুনাইয়া আমরা লাইভ থাকি বিদায় নিমুগি। তো, রকি ভাই, ওখান আইন। ওখান থাকি আপনার রিকোয়েস্টে কোনটা হুনাইবা? তো লন্ডনি জামাই, ইদিন আমি গাইছিলাম যেন গ্যাস ফিল্ডো, তো পুরা গাইতে পারছিলাম না, তো আজকে আমি পুরা গাইয়া, আজান পড়ি গেছিল, তো আজকে আমি পুরা গাইবার চেষ্টা করলাম। আচ্ছা, ওকে। ভিউয়ার্স, লন্ডনি জামাই যে গান, ও গানটা তাইন অখন গাইবা, গাইয়া আমরা বিদায় নিমুগি আমরার লাইভ থাকি। আপনারা আর যদি আপনারা কোনো রিকোয়েস্ট করইন, আর গান অইতো নায়। আরে জাদু দিয়া বশ করছিলায় লন্ডনি জামাই, ও বইন গো খাইছো নি হামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই, ও বইন গো খাইছো নি হামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। করছিলায় লন্ডনি জামাই, বইন গো খাইছো নি হামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই, ও বইন গো খাইছো নি হামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। বাড়ি করলায়, গাড়ি করলায়, সবটা নিজের নামে। সরল সুজা জামাই থাকতা সারা দিন তান কামে। তুমি গো বইন সুখে থাকতায় আরামে ঘুমায়। তুমি গো বইন সুখে থাকতায় আরামে ঘুমাই, বইন গো খাইছো নি হামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। গত বছর হুনছি আমি দেশের বাড়িত গিয়া, মনের দুঃখে করলা তাইন আরো একখান বিয়া। আরে নয়া কইন্যা তুমার লাখান কুনু তফাত নাই। নয়া কইন্যা তুমার লাখান কুনু তফাত নাই, বইন গো খাইছো নি হামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। হউর হরিরে দেশের গরিব বানাইছে আল্লায়। সারা জীবন ফরাকছিলায় জামাইরে চল্লায়। মুফাজ্জল কয় লন্ডন আইয়া কুনু শান্তি নাই। ভাই মুফাজ্জল কয় লন্ডন আইয়া কুনু শান্তি নাই, বইন গো খাইছো নি হামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই, ও বইন গো খাইছো নি হামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই, বইন গো খাইছো নি হামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। ধন্যবাদ সকলরে, আমার গান অতখান দেখছইন, অনেক সুন্দর সুন্দর কমেন্ট করছইন। সবাই আমার লাগি দোয়া করবা, যেন আপনারারে আমি ওরকম ঘন ঘন ভালা ভালা গান শুনাইতে পারি। অনেক ভুল ত্রুটিও অইছে, অইতো পারে আমার গানের ভাষায়। সবাই আমারে ছোট ভাই, ভাতিজা হিসাবে সবাই আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আচ্ছা ভাই, আপনে তো অতখান গান গাইলা, আপনার বাড়ি কুনানো ইখানতা কইতা না নি? আপনে তো আমারে জিগাইছইন না ভাই, আমি কইতাম কিলা, আমি কইতাম নি ওখানে আমার বাড়ি কুনানো? আচ্ছা ভাই, আমার বাড়ি হচ্ছে গিয়া নবীগঞ্জ থানা, ইনাতগঞ্জ বাজারে আমার বাড়ি। ইনাতগঞ্জ বাজারো। তো আমরার কুনু ভিউয়ার্স যদি চাইন যে অউ বাজারো আপনার লগে কুনুদিন দেখা করতা, বা অউ এলাকার যারাও দেখরা, অনেকে যদি চাইন আপনার লগে দেখা করতা, তে অউ ইনাতগঞ্জর অনো গেলে আপনারে পাইবা নি? অবশ্যই পাইবা, সব সময়। আর ইনাতগঞ্জে নতুন আমি একটা মানে দোকান দি, আমি তো ডিগ্রি লেখাপড়া করি, তার পাশাপাশি এক্সট্রা একটা জব কররাম, একটা দোকান দিরাম বাজারো। তো আমরার রকি ভাইরে, তাইনর বাড়ি অইলো গিয়া নবীগঞ্জ উপজেলার ইনাতগঞ্জ বাজারর পাশেউ তাইনর বাড়ি। তো ভিউয়ার্স, আপনারা যদি রকি ভাইর, ইখানর মানে অনেকেউ আছইন যে রকি ভাইর লগে দেখা করতা বা ইলান মানে কেউ যদি চাইন, তে রকি ভাইর লগে ওখানো পাইবা, ইনাতগঞ্জ গেলে তাইনর কথা জিকাইলে তাইন মোটামুটি পরিচিতি আছইন, তাইনরে প্রত্যেকেউ চিনইন। তো ভিউয়ার্স, এতখান আমি লাইভো আমি শেখ জুয়েল আহমদ আপনারার লগে আছলাম। আর সকল ভালা থাকউক্কা, সুস্থ থাকউক্কা। আজকে লাইভ থাকি বিদায় নিমুগি। আমি এখন আছি শেরপুর যে জেটি আছে, অউ জেটি ওখানো আমরা লাইভ অইছিল। আমরার রকি ভাই আমরারে কষ্ট করিয়া সকলরে গান হুনাইছইন। রকি ভাইরে ধন্যবাদ জানাই। আর যারা ভিউয়ার্স যারা আছইন ইখানো, আমরার সেজল চাচা আছইন, সাইদুর ভাই আছইন, রকি ভাই বা সাইদুর ভাই আছইন, এরপরে রাজু ভাই আছইন, ক্যামেরাত আছইন সেজিম ভাই, তাইন খুব কষ্ট করি মানে ক্যামেরা কররা, সকলরে ধন্যবাদ জানাই। আর আপনারা সকল সুস্থ থাকউক্কা, ভালা থাকউক্কা। আজকে বিদায় নিলাম গি, আসসালামু আলাইকুম।